เออ เป็นสักขีพยาน เอา เห็นภาพได้ เดี๋ยวนะ เนี่ย คือว่าแหละ ทำที่เฮาซอยได้ ทำที่เฮาเฮ็ดได้หั่นแหละ เฮือแฮงเฮาเฮ็ดได้ พี่น้องเอ้ยเนาะ ถ้าเฮาบ่ซอยกันเลยกะ มันจักผู้นั้นกะแฮง มันแฮงสิบ่เป็นตาอยู่หั่นนะเนาะ โลกเฮาสิบ่เป็นตาอยู่พี่น้อง มีแต่คิดแต่ว่า เออ คิดกี้ใช่ มันบ่ได้ดอก บ่เตียง ที่จริงบ่เตียงบ่ได้หั่ง บ่ได้มี ส่ำบุคคลที่ว่าเพิ่น แม่น โฆษณามา ธรรมดา แต่ว่าเฮาได้เงินจากโฆษณานั่นนี่ แล้วก็เฮาแบ่งไปเลี้ยงลูกเลี้ยงเต้า แม่น แล้วก็ไว้ได้ซื้อนมให้หยังให้ลูกเต้ากิน แต่ว่าเฮาก็ นี่แหละ แบ่งเฮ็ดบุญเฮ็ดส่วนรวมนำแน่ซี้นะ พี่น้อง คิดประดิษฐ์ คิด ก็อยากให้พาวัยรุ่นรุ่นใหม่ก็หลายคนน่ะได้เฮ็ด เพราะว่าเฮาถ้าบ่เตียงบ่ริเริ่มบ่อยากเฮ็ดก็แม่นคนก็บ่จักที่แบบว่า เออ ซอยสังคมนี่มันเป็นแบบใด พี่น้องเอ้ยเนาะ ในการที่ว่าช่วยเหลือสังคมน่ะ บ่แม่นว่าจะมีเงินแล้วซอย บ่ ในการช่วยเหลือสังคม เมื่อเฮาไปเห็นคน ลางเทื่อตกรถตกลา ลางเทื่อรถเพรถพัง เฮาน้ำใจเฮาซอยเขาไปส่งฮอดบ้านฮอดเฮือนนี่ก็คือน้ำใจ ซอยสังคมเพื่อนมนุษย์นำกันนะ อย่างเฮาเนาะ พร้อมโดยอำนาจปกครอง ของสมาคม มาแสดงฮู้บุญคุณนำหลานชายเตียงทอง โดย แชนแนล บ้านโคก มีน้ำใจศรัทธา ประกอบส่วนสร้างสรรค์พัฒนาบ้านเมือง คือเป็นต้นเป็น ต้องยกให้บ่าวเตียงในยุคนี้สมัยนี้เด้พี่น้องครับ ต้องบอกว่าเป็นวัยรุ่นที่แม่แบบที่ดี เป็นวัยรุ่นที่เป็นไฟแสงสว่างที่ทำให้วัยรุ่นยุคใหม่อยากทำบุญ อยากซอยเหลือพี่น้องที่ตกทุกข์ได้ยาก สวัสดีครับ พี่น้องป้องปายสู่ผู้สู่คนครับ กราบสวัสดีนะครับ พี่น้อง FC บ่ว่าสิเป็นทั้งนอกและในต่างประเทศนะครับ ที่เข้ามาเบิ่งนะครับ และก็กราบสวัสดีพี่น้อง FC ของบ่าวเตียงทองนำเด้อครับผมนะครับ ที่เข้ามาเบิ่งช่องนี้นะครับ พี่น้องครับ มื้อนี้ก็ต้องบอกว่ามาขอแสดงความยินดี แสดงความดีใจกับบ่าวเตียงทองนำนะครับ ซึ่งนะครับ บ่าวเตียงทองเพิ่นได้รับใบย้องยอครับพี่น้องครับ ได้รับใบย้องยอจากผู้ใหญ่ใจดีหรือว่าพ่อใหญ่บ้านนะครับ ที่เขาเอิ้นว่าสายบุญนะครับ สายบุญที่ซอยเหลือพี่น้องที่ตกทุกข์ได้ยากครับพี่น้องครับ เพิ่นก็ได้รับใบย้องยอจากพ่อใหญ่บ้านนะครับ หรือว่าพ่อบ้านนะครับ พ่อบ้านเนาะ บ้านเฮาเอิ้นพ่อบ้าน ถ้าเป็นประเทศไทยก็ผู้ใหญ่บ้านจั่งซี้นะครับ พี่น้องครับ ได้รับใบย้องยอนะครับ จริงๆ แล้วบ่าวเตียงมันก็คือได้รับบ่อย ได้รับหลายหลายใบเลยแหละพี่น้องครับ นะครับ เพิ่นก็ได้รับบ่อย ได้รับหลายเลยพี่น้องครับ แต่ว่ามื้อนี้เพิ่นก็ได้รับอีก ได้รับเรื่อยๆ นะครับ ได้รับใบเกียรติยศผู้สายบุญ ผู้ใจบุญนะครับ ต้องบอกว่าวัยรุ่นยุคใหม่ เป็นผู้ที่นำแสงสว่าง นำทางให้วัยรุ่นยุคใหม่ที่บ่ทันฮู้ว่าการทำบุญจั่งใด เป็นผู้ใจบุญจั่งใดนะครับ ต้องบอกว่าบ่าวเตียงนี่เพิ่นเป็นผู้ที่เป็นเส้นทาง ว่าง่ายๆ ซะพี่น้อง เป็นเส้นทางให้เด็กรุ่นใหม่ ให้เห็น ทำให้เห็นว่านี่คือการทำดี เฮาบ่ต้องรอชาติหน้า เฮาบ่ต้องรอมื้ออื่นมื้อฮือ เฮาต้องลงมือทำเลยนะครับ เพราะว่าเฮาบ่ฮู้ว่าปีหน้าหรือปีฮือ หรือว่าชาติที่แล้ว เฮาสิได้ทำบุญหรือบ่นะครับ บ่าวเตียงก็เลยได้ใบย้องยอครับพี่น้องครับ เดี๋ยวเฮาไปเบิ่งคลิปนำกันครับพี่น้องครับ ว่าบ่าวเตียงมีผู้ใหญ่ใจดีเพิ่นชมว่าจั่งใดนะครับ แสดงความยินดีว่าจั่งใดนะครับ มื้อนี้ผมก็มีคลิปนำมารีแอคชั่นให้พี่น้องเบิ่งคือเก่าครับพี่น้องครับ ผู้ใดได้เบิ่งแล้วนะครับ ก็บ่ว่ากันเนาะพี่น้องเนาะนะครับ แต่ว่ามื้อนี้ก็อยากมาสายมารีแอคชั่นให้พี่น้องเบิ่ง คนที่บ่ทันได้เบิ่งนะครับ ก็ก่อนที่พี่น้องสิไปเบิ่งนะครับ ก็ฝากพี่น้องนะครับ ฝากกดไลค์ กดแชร์ กดซับสไครบ์ เป็นกำลังใจให้บ่าวเบียร์นำนะครับ พี่น้องครับ เพื่อว่าสิได้มีกำลังใจเฮ็ดคลิปต่อไปนะครับ พี่น้องครับ ไปเบิ่งคลิปนำกันนะครับ แล้วเฮาจั่งมาเว้ากันใหม่นะครับ พี่น้องครับ สบายดีเด้อพ่อเด้อ สบายดี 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 รบกวนเวลาเฮ็ดเวียกเนาะ โดย โดย ช่วยห้องการ ช่วยสโมสรอีกหน่อย เคยเห็นอยู่บ่าว โดย โดย ขอบใจ ขอบใจ อันนี้ช่วยกลุ่มบ้านยังบ่ได้ช่วยได้ โดย ช่วย ใจเย็นๆ หาเงินนำบ่ทัน ช่วยบ่กบก็ได้ โอ้ เฮ็ดจั่งใดก็ กำลังเฮ็ดหยังก็ตัวนี้ สโมสร สโมสรรวม ก่อขึ้นแบบนี้บ่ แม่นครับ ก่อ ได้ พี่น้อง แล้วมีหยังก็ขอช่วยแหน่ เป็นวงกบก็ได้ จั่งใดแต่วงกบนะ ยังแต่ก่ออยู่นี่ โอ้ แล้ว ใช่แบบนี้เนาะ แม่น วงกบ เพราะมันสิเป็นบานเดียว บานเดียวเด้ อ่ะ บานเดียว เออ เม็ดสาวนะ โอเค โอเค ได้วงหนึ่งสองวงก็บ่ว่ากัน ได้ ได้ เดี๋ยวจะไปหาขอเข้าสะพ่อขายก่อน เดี๋ยวเข้า ไปเยอะ เออ เดี๋ยว พี่น้อง มานั่งนำกันพี่ก็ได้ นั่งก่อน นั่งก่อน นั่งนำกันพี่ก็ได้ โอเค แม่มานั่ง นั่งกันพี่ก็ได้ โอเค เออ ครับ พี่น้อง เนาะ ขออนุญาต โดย จ้ะเนาะ โดย อย่างเฮาเนาะ พร้อมโดยอำนาจปกครอง กรมสอบคุม มาแสดงฮู้บุญคุณนำหลานชายเพียงทอง โดย แชนแนล บ้านโคก มีน้ำใจ ประกอบส่วนสร้างสรรค์พัฒนาบ้านเมืองเนาะ คือเป็นต้นเป็นห้องการบ้านเฮานี้เนาะ มันจะได้มูลค่ากันหลายเติบเนาะ ทั้งที่ดินที่หยัง เพราะว่าคนลาวเฮาบ่ถิ่มกัน โดย ทั้งภาครัฐ ทั้งราชการ มาแสดงความยกย่องชมเชย ความคุณมาให้ลูกให้หลาน ให้เจ้ามีคนยืนเนาะ ทำสายบุญให้ตลอดไป ช่วยเหลือสังคม สาธุ เออ มีวันใดช่วยได้ก็ช่วย โดย น้ำใจเด้อ โดย โดย ให้และเดินตามสาย โดย ก็ได้มีอย่างเพื่อให้สังคมเฮามีความสุขความเจริญเนาะ สร้างสรรค์ประเทศชาติ การคุมบ้านนี้ผ่านมาครับ แค่การใช้น้ำใจจากพ่อแม่ประชาชนในบ้านเนาะ ผู้บริษัทห้างร้านต่างๆ เนาะ เพิ่นมาประกอบเล็กน้อยจะได้ส่ำนี้ โดย อยากใหญ่ๆ เติมอีกเนาะ ต่อไปนะ คือใส่เศรษฐกิจครอบครัวนะ ทางเฮาก็บ่มีหยัง ขอชมเชยเลย ผู้คุณนำอะไรสิมอบเป็นทางการเลยนี่แหละ โดย โดย เอา เอา มา มา นี่ได้ข้ามโน่นนะ เอา มา มานี่ ไอ้ข้า เออ มาจับมาครับ เออ เป็นสักขีพยาน เอา อันนี้ภาพได้ เดี๋ยวๆ อย่ามาอีกก็ได้ เพราะอย่ามา ให้แบบยืนเคียงกัน ให้มัน เออ โอเค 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 มันงามนะ ให้มันงามๆ หน่อยนึง เออ เออ เดี๋ยวจับ เออ ได้อยู่บ่แม่ โอเค ได้แล้ว ขอบใจหลายๆ โดย ขอบมกขอบใจกันเด้อ โดย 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 นั่งกินน้ำเพิ่นจะมา โดย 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 ขออนุญาตเด้อ สิไปเฮ็ดเวียกนั่นก่อน สอบอีกบ่ง่ายเลย เพื่อสิแล้วก็ได้ เออ เอาสิเฮ็ดเวียกอันนั้นก่อน นั่งกับเพิ่นก่อน โอเค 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 โดย มีหยังกันเร็วๆ เบิ่งซอยไหน โดย โดย คันว่าไล่ก็บ่ได้ไกลกันได้ เพราะว่าตัวดองก็ได้ โดย ฮู้บ่ค่อย โอ้โห สิเป็นหยังสิบ่ฮู้ ไอ้อันน่ะ พี่น้องเอ้ย เป็นพี่น้องกันกับอันน่ะ ไอ้สีหรือไอ้ทองมีหั่นแหละ แม่น อันนั้นแหละ อัน เอื้อย เอื้อยข้อยก็ เอื้อยเมีย เอื้อยลาวหั่นแหละ เมียข้อยก็ แม่น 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 แต่ว่าบ่ได้ ได้วงกบนี่ มันมีนี่หนึ่ง มีหนึ่ง สอง สาม สี่ ห้า หก หก 12 ฟอง อันน่ะ เม็ดซาวบ่ แม่น อ๋อ เม็ดซาว เม็ดซาว อัน ฟองเดียว ฟองเดียว ฟองเดียวเม็ดซาว เป็นฟองเดียว ฟองเดียวเลย หรือว่าอันน่ะ หรือว่าสอง บ่ บ่เป็นคู่ ฟองเดียว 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 แม่น อ๋อ รวมซอย เอา บาวซีซอยแน่ เอาบานเดียวเลยเนาะ แม่น บานเดียว บานเดียว บานเดียวเลย แม่น โอเค โอเค พี่น้อง รวมเงิน เดี๋ยว บาวซีซอยแน่ ได้ ได้ เพิ่นบ่ได้มาบ่ซะช่วงนี้ เพิ่นบ่ได้มา โอ้ เฮ็ดสโมสรบนเต้ารวมบนส้นนั่นแหละ กะป้อมเดียวกัน กะทื่นหนึ่งกะเจ้าแพงช่วยพร้อมกันกับบ้านโคกกันเด้ กะค่อยแหละ ขอมาจะได้ช่วยกัน โดย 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 เอา เดี๋ยวสิพยายามเนาะ เบิ่งเด้อพ่อเด้อ โดย โดย ใจ ไว้ ขอบใจละลาย โดย เด้อ ครับ ทำต่อไป ไป พี่น้องเอ้ย กลับก่อนบัดนี้ โอ้ย เนาะ เพิ่นก็ อ่ะ พี่น้องเอ้ยเนาะ เพิ่นบ่าวเตียงก็คุยเวียกคุยงานเป็นที่เรียบร้อย พี่น้องเอ้ย ก็ได้ นี่แหละ ซื้อบล็อก ซื้อแร่ทราย แล้วก็มาต่อเติมมันน่ะ ห้องการให้เพิ่น หรือว่า สน. แหละ ก็สิเว้าอยู่ฝั่งไทยก็ได้ พี่น้องเอ้ย แต่เนาะ คือทางพ่อเพิ่น แบบบ่าวเตียงเอิ้นในนามพ่อ แต่ว่าในยศเพิ่นก็นายพันพู้นเด้ พี่น้องเนาะ ก็บ่เป็นธรรมดา แต่ว่าในนามที่ว่าเฮาเอิ้นแบบคือเป็นกันเองหั้นนะเนาะ เอิ้นเฒ่าพ่อหรือตู้พ่อหั้นแหละเนาะ พี่น้องเอ้ย เพิ่นก็บ่ได้ถือหยังมากมายดอก ก็ธรรมดา นายพลนายพันอยู่ แต่ว่าเพิ่นก็ธรรมดา พี่น้องเนาะ แล้วก็เพิ่นมอบใบเกียรติคุณให้บ่าวเตียง พี่น้องเอ้ย ในเรื่องที่ว่าได้ทำความดีหั้นแหละเนาะ เพิ่นให้เฮาก็รับไว้ พี่น้องเอ้ย ก็ได้หลายอันแล้ว ตั้งแต่เป็นสายบุญมาเนาะ จั่งใดก็ขอขอบคุณ ขอมกขอบใจหลายๆ เนาะ ทางอ้ายๆ หรือว่าทางพ่อเพิ่น พี่น้องเอ้ย นี่แหละ เพิ่นก็อยู่ในห้องการกลุ่ม หรือว่า สน. เนาะ อันนั้นก็เป็นห้องการบ้าน หม่องรวม ศาลารวมบ้านนะ ก็ดูรวมนี่เบิด แล้วทางพุ้นก็เป็นสุขศาลา หรือว่าเป็นอนามัยอยู่ทางฝั่งไทยก็ได้ พี่น้องเอ้ย นี่แหละครับพี่น้องครับ นะครับ ต้องบอกว่าบ่าวเตียงทองนี่พี่น้องครับ บ่าวเตียงทองนี่เพิ่นเป็นที่เด็กรุ่นใหม่ วัยรุ่นยุคใหม่ที่มีความที่แบบว่า จิตใจบุญ จิตใจศรัทธานะครับ ต้องบอกว่าบ่าวเตียงเป็นผู้ที่นำแสงสว่าง เขาเรียกว่า เป็นผู้ใจบุญที่ทำให้วัยรุ่นยุคใหม่นี่ต้องมองเห็นว่าการทำดี การทำบุญนี่เป็นจั่งใดครับพี่น้องครับ นะครับ บ่าวเตียงเพิ่นก็บ่ได้แบบว่า บ่แม่นว่าสิได้ใบย่องยอหรือใบเกียรติยศแค่ใบเดียวเด้พี่น้องครับ ต้องบอกว่าบ่าวเตียงนี่คือได้หลายใบแฮงพี่น้องครับ เพียงแต่ว่าบ่าวเตียงเพิ่นบ่ได้ถ่ายให้เบิ่งนะครับพี่น้องครับ เพิ่นบ่ได้ถ่ายให้เบิ่งนะครับ แล้วก็ผู้ใดที่ว่าบ่าวเตียงเพิ่นโกงเงินจั่งซั้นจั่งซี้ หรือว่าบ่าวเตียงสิถูกจับจั่งซั้นจั่งซี้นะครับพี่น้องครับ อันนี้บ่ได้ว่าผู้ใด บ่ได้เจาะจงผู้ใดเด้พี่น้องครับ ก็คือแบบว่า คือเบิ่งเอาอะนะพี่น้องครับ เบิ่งเอาว่า คนมันสิถูกจับ คนมันแบบว่า คนมันสิถูกจับ คนสิดำเนินคดีเนี่ย มันบ่แม่นจั่งซี้นะพี่น้องครับ มันบ่แม่นจั่งซี้นะครับ นะครับ คือถ้าหากว่าพี่น้องเอฟซีทุกคน พี่น้องเอฟซีของบ่าวเตียงทองนะครับ ที่ได้เบิ่งอยู่ คือแบบว่า เพิ่นเข้าใจทุกคนนะพี่น้องครับ เพิ่นเข้าใจทุกคนนะครับ นอกจากคนที่แบบว่า บ่มีความแบบว่าใจบุญใจศรัทธา หรือว่าบ่มีความที่แบบว่าอยากสิทำบุญนะครับ ก็บ่ได้คิดในส่วนแบบนี้นะพี่น้องครับ เพิ่นก็สิคิดในอีกแบบ แนวแบบ อีกแบบหนึ่งนะพี่น้องครับ นะครับ นะครับ เพราะฉะนั้นแล้วคนที่มันสิแบบ สิถูกจับหรือว่าสิดำเนินคดีอะ มันบ่ได้อยู่นานจั่งซี้นะครับพี่น้อง บ่ได้อยู่นาน โอ้โห หลายๆ ปีปานนี้นะพี่น้องครับ นะครับ เพราะฉะนั้นแล้ว ถ้าหากว่าเอฟซีของบ่าวเตียงทอง หรือเอฟซีช่องนี้ หรือว่าที่ติดตามมานานก็สิฮู้กันนะครับพี่น้องครับ แต่ว่าส่วนมากคนที่มักสิเว้าปั่นไปเรื่อยๆ นะครับ เว้าปั่นไปเรื่อยให้เอฟซีเขาแตกแยกนะครับ ส่วนมากสิเป็นจั่งซั้นครับพี่น้องครับ แต่ว่าทุกคนก็คงสิเข้าใจครับพี่น้องครับ ทุกคนสิเข้าใจนะครับ นะครับ อันนี้บ่ได้ว่าผู้ใดเด้อพี่น้องครับ เว้าในมุมแบบว่า เชิงที่แบบว่าสิ่งที่เฮาเห็นนะพี่น้องครับ นะครับ คือผมเชื่อตั้งแต่แรกว่าเพิ่นบ่ได้โกงเงิน บ่ได้อิหยังอยู่แล้วพี่น้องครับ นะครับ ถ้าเพิ่นโกงเงินก็บ่ได้อยู่นานปานนี้ดอกพี่น้องเอ้ยนะครับ นะครับ นี่เพิ่นได้รับใบเกียรติยศนี่ โอ้ หลายใบเลยพี่น้องครับ อยู่ในเฮือนเพิ่นน่ะ นะครับ เห็นเพิ่นถ่ายคลิป เพิ่นถ่ายแวบๆ ก็เห็นอยู่พี่น้องครับ เห็นอยู่ เพิ่นติดตามเฮือนตามอิหยังนะพี่น้องครับ นะครับ แล้วก็คือคลิปนี่แหละพี่น้องครับ เพิ่นก็ได้ไปรับใบเกียรติยศ ใบย่องยอทำความดี ใบย่องยอผู้ที่มีใจบุญใจศรัทธานะครับ นะครับ เพราะว่าเพิ่น เป็นคนที่ใจบุญอีหลีนะครับพี่น้องครับ ไปทางใดก็ซ่อยเหลือ บ่ว่าผู้ใดสิมีปัญหาอิหยัง การเงินการอิหยังนะครับ เพิ่นก็มีแนวใดเพิ่นซ่อยได้ เพิ่นก็ซ่อยตามที่เพิ่นว่านะพี่น้องนะครับ เฮาบ่ซ่อยเหลือกันชาตินี้ เฮาสิซ่อยเหลือกันชาติใดนะพี่น้องครับ เฮาบ่ซ่อยเหลือกันตอนอยู่ตอนเป็นนี่ สิไปซ่อยเหลือกันตอนใดนะครับ สิมานั่งแบบนั่งเว้า นั่งฮ้าย นั่งด่ากัน นั่งว่ากัน แบบเป็นหยังต้องไปซ่อยผู้นั้น เป็นหยังต้องไปซ่อยผู้นี้ โอ้ ก็บ่ได้ทำบุญดอกพี่น้องเอ้ยนะครับ ก็เพราะว่าบ่าวเตียงเพิ่นก็บ่ได้มาบังคับว่าต้องให้เจ้าซ่อยเท่านั้นเท่านี้นะครับ แล้วแต่นะครับ แล้วแต่ใจบุญใจศรัทธาเพิ่นสิซ่อย 5 บาท 10 บาท ก็บ่าวเตียงเพิ่นก็บ่ได้ว่าหยังพี่น้องนะครับ เพราะฉะนั้นน่ะ คนที่เว้าว่าบ่าวเตียงสิถูกจับตอนนั้นตอนนี้ ผมว่ามันเป็นไปบ่ได้นะพี่น้องครับ มันเป็นไปบ่ได้นะ ยกตัวอย่างคือมื้อนี้นะพี่น้องครับ ที่บ่าวเตียงเพิ่นได้รับใบย้องยอ ใบเกียรติยศ นี่แหละครับพี่น้องครับ ก็ทำให้เห็นว่า คือบ่าวเตียงเพิ่นซื่อสัตย์สุจริตนะครับ ตลอดเวลา 5-6 ปี 7 ปีมานี่นะครับ นี่แหละครับ คือใบการันตี ใบการันตีว่าบ่าวเตียงบ่ได้มีการผิดอิหยังนะครับพี่น้องครับ นะครับ ก็เป็นกำลังใจ ผมก็เป็นกำลังใจให้บ่าวเตียงทอง เป็นกำลังใจให้ FC สู่ผู้สู่คนนะครับ ที่คอยติดตามบ่าวเตียงนะครับ ก็อยากให้ทุกคนบ่ต้องไปคิดหยังครับพี่น้องครับ นะครับ ที่คนเว้าไปก็ปล่อยเพิ่นเว้าไปนะครับพี่น้องครับ เฮาก็ทำหน้าที่ของเฮา แค่เข้าไปเบิ่งแล้วก็กดไลค์กดแชร์ให้กำลังใจกัน แค่นี้ครับพี่น้องครับ นะครับ โอเคครับพี่น้องครับ นะครับ เว้าหลายก็ยาวเนาะพี่น้องเนาะ นะครับ ก็ได้แต่ให้กำลังใจกันนะครับ นะครับ ถือว่าบ่าวเตียงทองเพิ่นเป็น เขาเรียกว่าบ่าวเตียงทองนี่เพิ่นเป็นมาร์กที่ดี แล้วก็เป็นเส้นทางที่สดใสสะอาด เส้นทางที่เขาเรียกว่าเป็นไฟแสงสว่าง ให้วัยรุ่นยุคใหม่ ให้ทุกคนที่กำลังอยากสิทำความดี เดินทางแบบบริสุทธิ์นะครับ ต้องบอกว่าผู้ใดอยากทำความดีนี่ คือมองบ่าวเตียงนี่แบบบ่ผิดพลาด บ่ผิดหวังนะครับพี่น้องครับ นะครับ บ่มีการที่แบบอิหยังทั้งสิ้นนะพี่น้องครับ นะครับ ก็ติดตามเป็น FC ตลอดไปนะครับ เป็นกำลังใจให้บ่าวเตียงสู้ๆนะครับ บ่ว่าสิเจอปัญหาแนวใดก็ตามนะครับ นะครับ คลิปนี้ก็จบประมาณเท่านี้ครับพี่น้องครับ ขอบคุณพี่น้องหลายๆครับ ที่เข้ามาให้กำลังใจ เข้ามาติดตาม แล้วก็คอมเมนต์ให้กำลังใจผมนะครับ ก็ฝากพี่น้องให้กำลังใจผมกันแล้วกันนะครับ คลิปหน้าพ้อกันใหม่ครับพี่น้องครับ คลิปนี้ขอกล่าวคำว่าสวัสดีครับ เป็นจั่งใดล่ะครับพี่น้องครับ ได้เบิ่งคลิปแล้ว พี่น้องรู้สึกจั่งใดครับ ถ้าหากว่าพี่น้องมีความคิดเห็นจั่งใดนะครับ จะคอมเมนต์เข้ามาติชมผมได้นะครับ นะครับ สิ่งสำคัญนะครับ ถ้าหากว่าผมเว้าจาคำใดบ่ม่วน หรือว่าผิดเพี้ยนประการใด ก็กราบขอโทษขออภัยพี่น้อง FC สู่ผู้สู่คนหลายๆเด้อครับ สิ่งสำคัญนะครับ ผมต้องกราบขอบพระคุณนะครับ FC ของบ่าวเตียงทอง และก็ขอบคุณบ่าวเตียงทองนะครับ ที่ให้โอกาสผมได้นำเอาคลิปมารีแอคชั่นนะครับ สู่พี่สู่น้องเบิ่งนะครับ ต้องบอกว่าขอบคุณพี่น้อง FC สู่ผู้สู่คน บ่ว่าสิเป็นทางนอกและก็ในต่างประเทศนะครับ ที่เข้ามาเบิ่งช่องผมนะครับ เข้ามาติดตามผมนะครับ ที่คอยซัพพอร์ตให้กำลังใจผมตลอดมานะครับ และก็สิ่งสำคัญครับพี่น้องครับ ขอบคุณพี่น้องนะครับ ที่คอยกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้ผมนะครับ ขอบคุณครับ